रावरे सब मन के जोहार, रावरे सब मन के स्वागतम जनाती हमनी के नतून एक वीडियो में। तो आज के वीडियोटा तो हमनी मन थंबनेल देख के गम पाला जे हमनी दादा एकदम दुकान खुलले। तो की दुकान खुलले की नहीं तो हमनी सब खिनी तो हमनी के वीडियो में देखाबो। जेहेतु हमनी के नতুन एक आदिवासी छोकरा একজন ভাল একটা दुकान देया है तो सेंटर में, तो এটা यार से डांगर কথা की लागे। तो हमार दुकानটা में যাবো আর কি के दुकान दे है ওটা तो हमनी के वीडियो में देखाबो। तो आशा करी तो हमनी वीडियोटा एकदम एंड तक देखबा और वीडियोटा like share comment करे नहीं बोले। चला वीडियो शुरू करबो। तो फाइनली हमने आके पाई गई हमने के पवन दा के दुकान में। तो हमने संगे यहाँ पवन दा, तो पवन दा ठिन से हमने दुकान के जोन बेनिफिट के विषय में जानबो। तो जोहार पवन दा। जोहार जोहार। তো আজি যেহেতু এই দোকানটা খুললি, দোকানটা में কি কি সুবিধা পোৱা যায় এলা সবখিনি বাতাই দিলে ভাল হতে हमनी के ऑडियंस কি লাগে। পোনপ্ৰথমতে মই তোৰ চেনেলকে জৰিয়তে সমূহ দৰ্শককে মই দিগেছে ইংৰাজী নৱবৰ্ষকে আন্তৰিক শুভেচ্ছা জ্ঞাপন করতে। আৰু যিহেতু মই এক বৰগাং মে নতুন সে super clean dry clean service মই খুলি নতুন সে, যিহেতু বৰগাং একদম हाईवे के किनार में, যেহেতু হিয়া মানুষকে দৈনন্দিন জীবন মে যিগিলা ব্যবহার হোৱা সাজ পোছাক হওক, জোতা চোতা, কম্বল চম্বল, কাপোৰ কানি, কোট চোট ইত্যাদি, শাড়ি, মেখেলা চাদর, এগুলা মানে আধুনিক পদ্ধতিত যে হাতে মানে এগুলা ক্লিন কৰা হয়, চাফ কৰা হয় আৰু আইনিং কৰা হয় খুব সুন্দর সে মানে। আৰু তোৰ যদি কাপড়া মে যদি দাগ লাগে, দাগবিলাক হিয়া ৰিমুভ কৰা হয়, বগা চাককের দাগ হোক বা অন্যান্য যিখিনি jeans long pant হোক, কোট কের হোক, এগুলা মানে কাপড়া আছে মানে যেগুলা দাগ বঠাল যায়, ওগুলা রিমুভ করে করা যায় আর সুন্দর সে ক্লিন হয়ে যায়। মানে ইয়া কম সময়ের ভিতরে মে তোদের এই বস্তুটা মানে আমাদের এই super clean service দিয়েছে। আর যেহেতু हमनी के বড়গাং में এটা প্রথমবার নে? হ্যাঁ, এটা প্রথম লাগে। এটা বরগাং মে কাহু नहीं खे। এটা বিশ্বনাথ মে বলে গেলে মানে এটা 2 নম্বর মানে स्थान लगे। এটা है विश्वनाथ चराली में একটা है क्लीन बोल क्या है और बरगांग में सुपर क्लीन बोल क्या है। তো ঠিকে আছে পৱন দা যে বহুতখিনি ইনফরমেশন জানলি। আর তহনি के बिन জানাতে है যে यहाँ आबा तहनी बिन और यहाँ के बेनिफिट लेबा और এটা লাগে তোর washing, commercial washing machine. হিয়া মানে কাপড়াগিলা প্রথমে ধোয়া হল, তাৰপিছত এটা লাগে commercial dryer machine, মানে হিয়া তোর কাপড়গিলা ড্রাই শুকা হল। আর এই সাইড মে তখনি দেখে পায় হ্যাঁ, এটা লাগে তোর আয়রন মেশিন, হিয়া মানে কাপড়গিলা ইস্ত্রি করা হল। তো পবন দাকে দোকান में आके খুবই ভাল লাগলে, কারণ আশা করি তুমিও পবন দাকে দোকান মে আবা আর নিজের যিখিনি কাপড় চাপড় যদি চাফা করে থাকলে সে পবন দা অলরেডি বললে কি তুমি ওগুলা করাই পারবা। আর পবন দাকে দোকানটা আহে তোর cinema hall, Borgang centre cinema hall, যেটা শুভম হোটেল है, हमनी সবেই জানি কুর্মি হোটেল বলকে, তো ওই সামনেই আহে। আর হিয়া আলেছে তনি পবন দাকের যেটা হিয়া একটা মানে সাইনবোর্ড লাগাল है, তো মই তোমাকে সাইনবোর্ডটা দেখাতে है। এদিকে তখন এদিকে সাইনবোর্ড তখন দেখ পায় হ্যাঁ, এই যে হিয়া এই यहाँ तो नहीं देख पाए हैं, ये साइन बोर्ड देख देख लो। दुकानटा का नाम लगे सुपर क्लीन बोल के यहाँ लिखल है और यहाँ सब किनी सुविधा दियाल है। और एदिके तो नहीं माने NH 15 road के सामने है। सो এরকমই আর পবন দাকে দোকানটা মই আলি আজি যিহেতু অপেনিং হ'লে তো যোৱাকালি আৰু মই আজি আলি আৰু ভালেই লাগলে হিয়া আহিকে। আর ধনীকেও যদি ভিডিওটা দেখতে ভালো লাগলে তো ভিডিওটাকে লাইক করে দেবা, শেয়ার করবা। আর যেহেতু আপনি কি পবন দা একটা আদিবাসী ছোকরা লাগে আর একটা আদিবাসী হিসাবে এখন যেহেতু আগবাড়ছে, না আদিবাসী ছোকরা একটা দাদা ভাই সবে কই আবা সাপোর্ট করবা পবন দাকে আর পবন দাকে আগুয়াই যাই গেলে। তো এতনাই বলবো। তো রাবরে সব মানকে জোহার। फिर से एक मज़ेदार वीडियो में तुहनी के लग पाबो। तो आज के वीडियो इतना ही।